走。金贤重赴台湾宣传，进入第三天，一身帅气装扮为韩国护肤品牌站台，难得近距离接触偶像，粉丝把会场挤得满满的，有人还爬上了两层楼高的电箱，难怪金贤重直夸台湾的粉丝好热情。오늘날씨만큼이나열정적인것같아요여러분들이더열정적이고더따뜻한것같아요原本主办方安排金贤重向女粉丝求婚，也因为担心现场粉丝不开心而被迫取消。不过金贤重依然有别的方式和粉丝互动。계속하고있는이제 FC 라는한국연예인축구팀의축구화예요제가신던축구화인데여기다사인해서이제어려운친구들을위해서기부를했는데이게좀고가에이렇게낙찰했다고하더라고요너무감사드리고요앞으로도좋은일많이할수있도록여러분들저도힘냈으면좋겠습니다最终这双运动鞋由幸运粉丝以新台币27000多的高价拍得也让大家见识到了金贤重的魅力到底有多大娱乐台视力台北藏猫道